พี่น้อง ซุมเจ้ามาถ้วยซอยกันแน่ ว่านักร้องชายผู้นี้แม่นผู้ใด พี่น้องเอ๋ย ครูบิ๊ก ภูมิลิน นักแต่งเพลงปากกาทองในช่วงนี้ เขียนเพลงซิงเกิลใหม่ให้กับนักร้องชายผู้ใดผู้หนึ่ง ซุมเจ้าถ้วยดู ลาวเขียนมาจังซี่ล่ะ เตรียมซิงเกิลเพลงใหม่ของลูกชาย บ่าวอุดรอ้อนแฟน ศิลปินจุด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  ใครกันนะ ว่าซั่น บ่าวอุดรอ้อนแฟน ศิลปินจุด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  ใครกันนะ แม่นผู้ใดล่ะพี่น้อง แม่นผู้ใดล่ะพี่น้อง คนหลายคนพากันไปเม้นกันแตกโคบโคบ อ้น ภานุวัฒน์ ท.6 อ้น ภานุวัฒน์ ท.6 อ้น ชิงช้าสวรรค์ อ้น ท.6 มีแต่คนว่าอ้น อ้น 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 โอ้ย บ่มีผู้ใดว่าอึ่ง อึ่ง อึ่ง ใจจักหน่อย ความจริงนี่ อ้นกับอึ่งนี่เป็นเครือญาติเดียวกันเด้พี่น้อง เพราะว่าอ้นกับอึ่งนี่ อ อ่างคือกัน หลายคนก็ทายว่าบ่าวอุดรอ้อนแฟนคืออ้น ภานุวัฒน์ ซุมเจ้าว่าเป็นซิงเกิลใหม่ของผู้ใดกำลังมาแรงเนาะ เพราะว่าก่อนหน้านี้ครูบิ๊กก็เขียนเชียร์อ้นหลายอันหลายอย่าง โพสต์เชียร์อ้นหลายอันหลายอย่าง ลูกชาย ลูกชายสิแต่งเพลงให้ลูกชายพี่น้องเอ๋ย ก็สิแม่นอ้นตั๊วเนาะ บ่แม่นอ้นสิแม่นผู้ใด หรือซุมเจ้าว่าผู้ใดพี่น้องเอ๋ย เพราะว่ากระแสกำลังมาแรงมากเลย คิวงานเดือนพฤษภานี่ อุ้ย เต็มแล้วพี่น้องเอ๋ย โอ้ย บ่เต็มก็เหลือบ่จักมื้อ แต่ว่าบางวันนี่สองงานเลยนะ ยามมื้อเว็นผู้หนึ่ง ยามมื้อแลงผู้หนึ่งเนี่ย บางวันที่ 20 นั่นไปฟินคลับของผู้ใหญ่บ้านฟินแลนด์พี่น้อง ผู้ใหญ่บ้านฟินแลนด์ยืนยิ้มเป็นตาหน่ายตอนน้องอ้นขึ้นเวที ถ่ายรูปย่างกันละได้น้องชายคนใหม่พะนะว่า หล่อ หล่อพอปานกัน เขาเจ้าเป็นคนอุดรนำกัน คุณครูของอัน ท.6 มาเปิดเผยว่า พี่บิ๊กเป็นเจ้าแรกที่โทรมาจ้างงาน ว่าซั่นว่า เป็นเจ้าแรกที่โทรมาจ้างงานสามงาน ก่อนที่มรสุมคนจ้างงานจะไหลมาเทมา พี่บิ๊กเป็นคนที่โทรไปก่อนเลยสามงาน ว่าซั่นว่า สุดยอดเด้อ ไปฟินคลับ ไปร้านส้มตำ แล้วก็มาอีกอันหนึ่งน่าจะมาปิดฤดูกาลเนาะพี่น้องเนาะ อุ้ย มาแรงจังน้องอ้นพี่น้องเอ๋ย กำจักแม่นผู้ใดบุ แต่ว่าข้อยทายว่าเป็นน้องอ้น เพราะว่าหลายคนก็ว่าทายเป็นน้องอ้น ผลงานเพลงใหม่ของครูบิ๊ก ภูมิลิน พี่น้องเอ๋ย บ่าวอุดรอ้อนแฟน เป็นผู้บ่าวอุดรที่รูปหล่อหน้าเยี่ยง รอยยิ้มนี่มีเสน่ห์ ยิ้มนี่แป้งแซงแป้งแซง รอยยิ้มของเธอทำให้โลกสดใส ทำให้โลกเบ่งบาน ทำให้โลกเป็นสีชมพู ทำให้โลกมีความสุข พี่น้องเอ๋ย บัดนี้หลายคนก็มาถามว่าลาวสิไปขึ้นหมอลำคณะใดน้อ สิไประเบียบบ่ ไปปฐมบ่ ไปวีรภูมิ ศิลปินภูไทบ่ มาผู้ใหญ่บ้านฟินแลนด์บ่ โอ้ย หลายคนเชียร์อยากให้ไปอยู่นำพี่น้องเอ๋ย บัดนี้นี่ก็หลายคนก็บอกว่าน้องเหมาะสม บางเทื่อเบิ่งแล้วน้องเหมาะสมคือจั่งสิได้เป็นศิลปินเดี่ยว เพราะน้องมีออร่า น้องเฉิดฉายในตัวเจ้าของเองนะพี่น้องเอ๋ย แต่คันไปเป็นหมอลำก็แต่งชุดหมอลำ มื้อนั้นใส่ชุดสีแดงก็หล่อ หล่อเลย ร้องเพลงกุหลาบแดงนะ ใส่ชุดเพชรมันก็สิเปล่งปลั่งอีกแบบหนึ่งนะเนาะ ปานเทพบุตรเทพดาเหลี่ยมยุบยุบยาบยาบ แต่ว่าหลายคนก็มองว่าลาวน่าสิเป็นศิลปินเดี่ยวพะนะว่า จักว่าลาวสิเดินทางเส้นทางใด ก็เป็นกำลังอกกำลังใจให้คือเก่าเด้อ บักหล่าเอ้ย ไปทางใดก็ตามซ่าง ขอให้โรยไปด้วยกลีบกุหลาบเด้อ คำแพง อีบ่อ ก่อนแก้ว เขียว หมู่ตัน พันธุ์ หมู่ดอน อ้น ภานุวัฒน์ พี่น้องเอ๋ย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ